มา ชน แม่ โอ้ย ชื่นใจ ชื่นใจ ไปจับ เสียเพียว เสียเพียว บักเพียว โอ้ย มานี่ มันยังเดี๋ยวนี้อาจารย์นี่ ไปยืนกลุ้มใจหยังอยู่เดี๋ยวนี้ โอ้ย ก็มีเรื่องกลุ้มใจเรื่องผู้แสผู้สาวนี่ละ เรื่องหยัง เรื่องหยัง บอกมากันนะ โอ้ย ข้อยน่ะ ทั้งหล่อทั้งรวย มีผู้สาวสี่คนพุ้น จักสิเลือกผู้ใดดี โอ้ย ขอรูปหล่อ ขอคนรวย ขอกล้วยหอม โอ้ย นี่ บ่ยาก บ่ยาก เบิ่งผู้หญิง มันมีตำราโบราณโบราณ นี่ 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 เบิ่งช้างให้เบิ่งหาง เบิ่งนางให้เบิ่งแม่ เบิ่งแน่ๆ ให้มันเบิ่งหำ เบิ่งหำ ว้า เบิ่งหำนี่แน่อาจารย์ เว้ย ลามกเจ้า โอ้ย เสียเพียว อย่าไปเถียงอาจารย์เพิ่น อาจารย์เพิ่นเนี่ยมีประสบการณ์หลาย เกิดมากะโดนแล้ว ติ อีกบ่กี่มื้อก็ตายแล้ว เฮ้ย บักปานเทพ ยังบ่ตาย บอกมันให้มันมีวิชาความรู้ซื่อ ๆ เสียเพียว อันนี้มันเป็นจิตวิทยา นี่ ถ้าฮู้ว่าผู้หญิงผู้ใดบริสุทธิ์ผุดผ่องคือดอกมะลิ เป็นแม่ศรีบ้านศรีเรือน ถ้าเอาหำให้เขาเบิ่ง เขาบ่กล้าเอิ้นหำ เออ เห็นบ่ แต่ว่าถ้าผู้หญิงผ่านผู้ชายมาแล้ว เขาสิเอิ้นหำ ไอ้ละหำ เฮ้ย จังซี่เลยติอาจารย์ ว้าย สุดยอด สุดยอด ขอบคุณหลายๆ ก็ขอฝากเนื้อฝากตัวเป็นลูกศิษย์ลูกหาเด้อ บ่ต้องฝากเนื้อฝากตัว ฝากอันนี้ไว้ก็พอ โอ้ย ข้อยว่าสิถิ่มบ่ล่ะ ก็จะให้อาจารย์ล่ะ ดีแล้ว เอาไปโลด เอาไปเลย บัวผาน ใส่เนาะ บัวผานเอ้ย อยู่บ่เนาะ อีหยังไอ้เพียว เอ้า แล้วพี่คิดแต่งตัวอีหยังแบบนี้เนี่ย เอ้า มันเป็นเหตุผลของคนรวย เหตุผลของคนรวย แต่ว่าแต่อ้ายมานี่มีธุระอีหยังอ่ะ มีปัญหาทางใจนิดๆ นะ ปัญหาทางใจ ปะปะว่าบทเรียน แต่ว่าแต่ธุระของอ้ายมันคืออีหยังล่ะ มันก็คือ ว้าย ทอง สิให้บัวผานติ ต้องมีข้อแม้ก่อนเด้ โอ๊ย ข้อแม้อีหยังล่ะอ้าย ข้อแม้ก็คือ อ้ายสิให้เจ้าเบิ่งอีหยังของอ้ายจักอย่างหนึ่ง แล้วให้เจ้าบอกมาว่ามันคืออีหยัง โอ้ย เรื่องนิดๆ หน่อยๆ ข้อยทายถูกอยู่แล้วล่ะ ว่าแต่ให้เบิ่งอีหยังล่ะ นี่เนี่ย อายที่ไหน โอ้ย อายเนาะอ้าย แล้วมันคืออีหยังอะ โอ้ย อ้ายบ่น่าถามเลย มันคือหำพุ้นเนาะ ฮะ เฮ้ย มันอารมณ์เลย ไปดอก ไอ้เพียว อ้ายสิไปใส สองหนุ่มอะ ไอ้เพียว รัดจวดจ๋า เอามามื้อนี้ อ้ายมีอีหยังสิให้รัดจวดเบิ่งจักอย่าง แล้วก็ให้รัดจวดบอกมาว่ามันคืออีหยัง แล้วรัดจวดสิได้อีหยังล่ะอ้าย ทรัพย์สินมรดก อ้ายยกให้รัดจวดเบิดเลย ติอ้าย จ้า แล้วอ้ายสิให้ข้อยเบิ่งหยังล่ะ ก็เบิ่งนี่เด้ นี่ อ้าย บ้าติ ข้อยเบิ่งอีหยังก็บ่ฮู้ เอ้ย เขินเลย เขินเด้นี่ เขินเลย แล้วอีหยังล่ะเนี่ย เอ้า อันเนี้ยเขาเอิ้นว่าหำ ฮะ หำ หน้าตาซื่อๆ นึกว่าสิซิ่ง เฮ้ย เอ้า บ่ซิ่งมันเป็นหยังล่ะอ้าย เจ้าเนี่ยจะให้ข้อยอะเก็บซิ่งไว้ซิ่งซอกซั่นบ่ เก็บซิ่งซิ่งซอกได้ติ โอ้ย ประชด แน่ๆ จ๊ะเอ๋ เฮ็ดหยังอยู่จ๊ะ อยากเที่ยวอยู่จ้า อ้ายเฮ็ดหยังอะ อ้ายมีแนวให้เบิ่งหั่นล่ะ มีหยังล่ะ นี่ อันนี้มันหยังอะสาวแพง เพียว เป็นหยังอ้ายคือมาเปิดอันกระจู๋ให้ข้อยเบิ่งจังซี่ล่ะอ้าย ฮะ กระจู๋ กูมีเมียแล้ว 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 แล้ว เช็ดแห้งเด้ออ้าย เดี๋ยวมันสิอับซื่น มันสิอับซื่นหม่องใด เอ้า ก็หม่องหั้นของอ้ายนั่นเด้ เอ้า หม่องหั้น หม่องใดล่ะ เอ้า ก็กระจูนั่นเด้อ้าย ไม่ นี่รัก กระจูน่ะเขาเว้าสำหรับเด็กน้อย แต่คันอ้ายน่ะ มันใหญ่แล้ว เขาเอิ้นหำ อุ๊ย อ้าย บ่แม่น บ่แม่น ของอ้ายน่ะเอิ้นกระจูน่ะถูกแล้ว เพราะว่าถ้าหำน่ะมันต้องใหญ่กว่านี้ เพราะว่าถ้าหำน่ะมันต้องใหญ่กว่านี้ ฮะ ใหญ่กว่านี้ แสดงว่าเจ้าเคยเห็นแม่นบ่ แม่นจ้า เห็นมาหลายหำเลย เห็นหลายหำ คันเจ้าทายถืกว่ามันเป็นอีหยัง เจ้าเบิ่งอีหยังจักอย่างของอ้าย คันอ้าย โอ้ย จะดูตัว คันนั้นจวนบอกบ้าง เฮ้ย แต่อ้ายเนี่ย มันผู้ใหญ่แล้ว เข้าใจบ่ มันต้องเอิ้นหำ มันต้อง เออ เนาะ ลืมตอนแล้ว